অনু দেখি জলিল চা। ও বেটার গেছ থাকি ভালা একটা পরামর্শ লইলাম। ও জলিল চা। আমি নু এক লাইন ধরি লিতাম বা। একটু পরামর্শ তোমার লাগবো। আমি কিতা অনো পরামর্শর কেন্দ্র খুলিয়া বইছি নি? তুমি আইলায় আমার গেছে বেল্লারি পরামর্শ নিবার লাগি। যেমন বুঝা যায় আমি পরামর্শর কেন্দ্র খুলিয়া বইছি অনো। বাবা নু, এখন কথার খানতা বুঝো আগে কিতা কইয়ার। তুমি জানো রে বউ, আইজ যতখান বছর থাকি ইনলিগেল ওদেশো পড়ি রইছি, একজন পাইছি। তুই বালা কথা পাইছস, তোর নাম ফটিক, তুই কেমনে দি আমারে ফাঁসাইবে আমি নিজেও জানি না। আচ্ছা, হুনো। তোরে আমার ডর করে। আচ্ছা, হুনো রে বা, আইজ তোর দৌড় মারি। বড় বিপদো পড়ি। আচ্ছা, কও দেখি কিতা কইতে। বেচারি পুরানা সিটিজেন, ও আর কি দুইজন লগে। By one get one. অতটা বুঝি না, আমার রে বা অবা লিগেল হওয়া দরকার। ও আচ্ছা, আচ্ছা, কইলাও, বাদে কিতা? বেটায় ইতা কিতা করতা বা, পাসপোর্ট খান দরকার। বেচারিরও একজন আছইন, দেশো থাকইন, বেচারিয়ে হেনরে আনতো চান না। আমি ওই সুযোগে মাথা হারাই দেই। ও তো রে বাবা, আর বেড়াও লাগাই দিছস। ও তো তুই বেজালানি হারাই দিছস। আইডি লাগবো। তোর আইডি দে, আমি তোরে সৎ পরামর্শ দিই। ওয়া, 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 উনো। ই বেটা ভীমরতি ধরছে না কিতা? আমি বেটা ইনলিগেলি দেশো। আইডি থাকলে তো বা তোমার তুমি কাছে ওয়া হকলতা তাই বেটাগু বিপদো পড়িয়া। বালা কথা। এ তুমি জানো নি, এ মালে মাকাল। এ আস্তা আস্তা মানে মালে মাকাল। তার আইডি নাই, তুমি তার ফ্রেন্ড, তুমি আইছো, তোমার আইডি তো, এ বাসায় লিবো আমারে। বেজাল হারাইছে বুঝো না নি, দেশো তাই ইগুরি, হে কইতে কিতা কর, দেশো তার, তাই আছে। ই দেশো হে আবাইজার। বেটাগু ইনলিগেল, বেটা আইডি খান্তন বে, এর লাগি তো তোমার গেছে আইছে, একজরা বালা বুদ্ধি দিও। তখন অদলে চা। শোনা বাবা, জিন্দেগিটা রে বাবা, করাইলিছি, দেশো লিগেল হইতাম পারি আর না, একটু যে সাথে থাকো, আমার ওখানটা মিলাই দিলাও। ও তো আমার কইলজা খাইলিছত রে, চাচা কইয়া খাইন্দা বুঝছত নি। হুন, এই ইতা জাতে কিতা সামার উমার নিবি? আমি জাত দি পানি খাইতাম নি দইয়া। ও, তোর তো লাল পাসপোর্টর দরকার, ইখান আমি বুঝরাম। তো সামারও বিয়া করলি তিনি? ব্রিটিশ সিটিজেন অই গেলে কে সামার, কে চুয়র আর কে সৈয়দ সদ্দি ওতা আর থাকে নি বা। ওই। ইতা তো সব অখন অইলা গিয়া সিটিজেন লেভেলো পড়ি গেছে। বাবা রে, তোর বাপে হুনলে আমারে দৌড়াইয়া মারবো রে। আমি বুঝরাম, ব্রিটিশ পাসপোর্ট ওটা তোর গলাত তাবিজ বানাইয়া লইয়া ঘুরাইস রে বাসনা। জাত মধ্যে বেটায় কয় কিতা, বেটায় কয় কিতা, বাপর চেহারা দেখতাম পারছি না। আইজ যতদিন থাকি পড়ি থাকছি, লিগেল অইতাম কেমনে, দেশখানাত কেমনে যাইতাম, আব্বারে কিলা দেখতাম, ও পথখানতা বার করতাম। শোনা বাবা নুরে ও, তোরা সাহায্য করো রে ভাই। আচ্ছা, তে মনে কই। ইটারে গাউ হাজ গরম হাজ করিয়া করিস না, কারণ তোর শত্রু অইলো সিরাজ। যদি হুনেও বাদ্দা মারিয়াও ধ্বংস করি ফেলাই দিব। ঘরোয়া ভাবে আমার পরামর্শ দিন তো। লুকাইয়া। আমি কই, আমার পরামর্শ তো তুই চাইছত, আমার অ্যাডভাইস নিতে চাইরে, বুদ্ধি নিতে চাইরে। আমি কইতে পারে, হুনো। ঘরোয়া ভাবে করি লিবে, ঘরোয়া ভাবে। বাদো মাইয়া সিরাজে লিমু পাইতো নায় রে, ও জলিল চা। আমার চাচা। আরে, ঘরোয়া ভাবে করি লাই, বুঝলি? আর তারে তা বদলাই, আর আমি উকিল হিসাবে থাকি, যা। উকিল বাপ। ওকে, যা। বুদ্ধি রে বাবা ফটিক, তোর চুল এমনে পড়ছে না রে। তুই তো by one get one choice করছত রে। ও দুইওগুরে দেখছস শান তাইর লগে, দুই দিন বাদে ওতার কামাই খাইবে রে। বুঝছি, বুঝছি। তুই রে, এমনে নি তার নাম ফটিক। তুই যে কস খালি আমি মাগনা অ্যাডভাইস দিতাম। চাচা, বাপ ই দেশো নাই বা। আর বাপর বদলা তুমি আমার জলিল চা। আমার জীবন খানতা আজ খালি জুড়াইয়া দিলাও রে বা। দর্শক, লগে থাকবা, ও বলা short short regular পাইবা। কিতা রে বা? কস না ভাই, কস না। এখন শুরু অইছে খালি, এখন খালি আপনারা মজা পাইতেই থাকবা। কও না কেনে তে তুমি? মজা পাইবা, পাশে থাকবা, লগে থাকবা, আর আমরারে like, follow, share করতে থাকবা। সাবস্ক্রাইব করা লাগবো অনন্যা মিডিয়া। ও, অন্য একটা আবার বেল আইকনটারে ওলা টিস করি মারি দিবা। আর ফলো দেওয়া লাগবো।